హాయ్ అండి, నమస్కారం, నమస్తే, వణక్కం. ఈరోజు వీడియోలో మనం ఏం చూస్తున్నామంటే కమర్షియల్ వెట్ గ్రైండర్ గీర్ బాక్స్లో గీర్ కానీ అందులో బేరింగ్స్ ఆయిల్స్ ఇలా అన్నీ పోతుంది. ఇదిగోండి బేరింగ్ ఎలా పోతుంది చూసారా. లోపల బేరింగ్ సాఫ్ట్ అరిగిపోయి ఉండొచ్చు, బేరింగ్ పోయి ఉండొచ్చు. మీకు ఇది రిపేరింగ్ ఎక్కడ చేయాలంటే సికింద్రాబాద్ ఆర్పి రోడ్, మోడీ హీరో షోరూమ్ బ్యాక్ సైడ్, రాయల్ గోల్డెన్ రోడ్ లైన్స్ ట్రాన్స్పోర్ట్ ఉంది. దాని ఆపోజిట్లోనే శ్రీ సాయి బాలాజీ వెట్ గ్రైండర్స్ అనే షాప్ ఉంది. అక్కడ అది తక్కువ ధరలో మీకు రిపేరు చేసిస్తున్నాము. మంచి ఎక్స్పీరియన్స్ ఇక్కడ ఉంటారు. అది తక్కువ ధరలో రిపేరింగ్ అయిపోతుంది.